అల్లం తెలియని వాడు లేరు అంటాం ఎంత నిజమో, అల్లం ఉపయోగాలు తెలియని వాళ్ళు చాలామంది ఉన్నారు అంటాం అంతే నిజం. ఈ వీడియోలో అల్లంతో అనారోగ్యాన్ని ఆమడ దూరంలో పెట్టొచ్చు, ఆసక్తికరమైన ఈ విషయాలు తెలుసుకుందాం. గర్భధారణ సమయంలో వికారాన్ని కంట్రోల్ చేయడానికి, జీవక్రియలను వేగవంతం చేయడానికి అల్లం ప్రముఖమైనటువంటి పాత్ర పోషిస్తుంది. అజీర్తి సమస్యలకి అల్లం చెక్ పెడుతుంది. రక్తనాళాల్లో రక్త ప్రవాహాన్ని మెరుగుపరుస్తుంది. 1 టేబుల్ స్పూన్ తేనెకి కొన్ని అల్లం రసం చుక్కల్ని కలుపుకొని తాగితే జలుబు, దగ్గు హుష్. ఋతుక్రమం సరిగ్గా రాని మహిళలు అల్లం టీ తాగితే ఉత్తమం. అల్లం టీతో రోగనిరోధక శక్తి కూడా పెరుగుతుంది. ఆఖరికి ప్రయాణాల్లో వాంతులతో బాధపడేవాళ్ళు ప్రయాణానికి ముందు చిన్న అల్లం ముక్కను తింటే అమితమైన ప్రయోజనం కనిపిస్తుంది.